అనంతపురం జిల్లాలోని పెద్దవడుగురు గుత్తి మండలాల్లో శుక్రవారం అర్ధరాత్రి నుంచి కురుస్తున్న భారీ వర్షాలకు వాగులు వంకలు పొంగిపొర్లుతున్నాయి. పెద్దవడుగురు సమీపంలోని పందులవాగు ఉధృతంగా ప్రవహించడంతో వేలాది ఎకరాల్లో సాగు చేసిన పత్తి, వేరుశనగ, జొన్న పంట పొలాలు నీట మునిగిపోయాయి. ఈ భారీ వర్షానికి పెద్దవడుగురు మండలంలోని 4 ఇళ్లు, గుత్తి మండలంలోని అబ్బేదొడ్డి, నాగసముద్రం గ్రామాల్లో మరో 2 ఇళ్లు నేలకూలాయి. పామిడి, పెద్దవడుగురు మండలాల్లోని నీలూరు, తంబలపల్లి, సొరకాయలపేట, లక్ష్మంపల్లి, దిమ్మగుడి, చిన్నవడుగురు, చిట్టూరు, రామరాజుపల్లి గ్రామాల్లో పత్తి, వేరుశనగ, జొన్న పంటలు నీట మునిగాయి. చేతికొచ్చిన పంటలు నీట మునిగిపోవడంతో రైతులు కన్నీరు మున్నీరయ్యారు. Keluarga.